มิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะกินิ อริยายะ ชาติยะ ชาโต นาภิชานามิ สัญจิจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทัตเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร มอุตุได้ประกาศบอกว่า ระวัง ระยะนี้ยังมีฝนตกอยู่ ลมยังมีอยู่ แต่ว่าตั้งแต่วามาเถิงปัจจุบันนี้ แถวบริเวณหนองตองและใกล้เคียงนั้น บ่มีฝนตกนะ บ่มีฝนตก แต่มีก้อนเมฆครึ้ม นึกว่าจะลงแล้วเนอะ ตะวานี่นะ แต่ก็มีคนแจ้งว่า ตังเจียงฮายฝนตกหนักขนาดนะหลวงป้อ โอ้ สูไปฮู้ได้อย่างใหญ่ สูอยู่เวียงหางดงเนี่ย เปื้อนบรรยากาศอยู่ปู๊น ก็แจ้งมาอีกลอ อ๋อ อั้นกา อั้น ตังเฮาบ่ตก เจียงฮายตก หรือว่าตี้อื่นก็ตกเหมือนกั๋นบ่ฮู้ แต่วานี่ก๋างวันลมซุยซุยซุย ก็ปอเย็นสบายดี อุณหภูมิ ญาติโยมปัจจุบันเนี่ย บ่าเดี่ยวนี้ก็ 19 องศา แต่วานี้ฉันเจ๊าหรือกิ๋นข้าวงายแล้ว ก็ออกวัดเดินตางไปกับเลขา ไปตี้วัดป่าสันติ ธรรมสันติ ตำบลน้ำแพร่ อำเภอหางดง ไปเป๋นประธานประชุมร่วมกับหน่วยงานองค์กรต่างๆ สำนักพุทธกา ตังผู้ใหญ่บ้านกา กำนันกา เทศบาลกา เจ้าหน้าตี้ และปี้น้องประชาชน มีรองอำเภอ เจ้าคณะตำบลน้ำแพร่ และสาธุเจ้าอาวาส ญาติโยมต้านผู้ฟัง ก็ประชุมกั๋นเรื่องตี้เรื่องหนเนี่ย เปิ้นมาประชาคมว่าจาวบ้านจะหื้อยอมตัดตี้นี้เป๋นวัดถูก อย่างถูกต้องก่อ แต่ว่าป่าไม้เปิ้นก็มา เจ้าหน้าตี้ท้องถิ่นคือตางเทศบาลก็มา ก็อู้จ๋ากั๋น แต่วานี้ก็เรียกว่าจื้นมื่น อู้ไปก็มีความสุขไป เพราะบ่มีความขัดแย้งโต้แย้งถกเถียงกั๋น มีก้าหนตางจะเยียะจะใดหื้อวัดป่าธรรมสันติเนี่ยเป๋นวัดอย่างถูกต้องต๋ามกฎหมายต๋ามกฎระเบียบ ญาติโยมทุกคนก็ยินดีพร้อมใจ๋กั๋น ตี้จะต้องทำหื้อเป๋นวัดนะ หื้อถูกต้อง แล้วก็ประก๋านสำคัญ มันร่มรื่นนะ ญาติโยม เป๋นป่า แต่ก่อนเปิ้นก็มีเจ้าของ เปิ้นก็มอบหมายหื้อแก่ตางวัด ก็มีเสนาสนะต่างๆ มากมาย ว่ากุฏิ ว่าศาลา และสาธุเจ้าพร้อมศรัทธาก็สร้างอุโบสถขึ้นหลังยังบ่เสร็จนะ หมดไป 10 กว่าล้านแล้วนะ ถ้าหนองตองจะได้สองหลังแล้วนะ บริเวณป่านะมันน่าอยู่ มีหนองน้ำสระน้ำ มีพืชผล มีต้นไม้ยืนต้น เป๋นเนินเขา ญาติโยม บรรยากาศนะเข้าท่า แต่ว่านี่ ไปดูแล้ว ก็ยังอู้เล่นตุ๊เจ้าว่า แป๋งกุฏิสักหลังลอเนาะ เอามานอนพักผ่อนนี่จะสบาย ก็มีหลวงป้ออดีตเจ้าคณะอำเภอสบเมยนะ อายุเปิ้นได้ 82 ละ ก็สุขภาพบ่ค่อยดี แต่เปิ้นก็ลาออก เปิ้นก็มาอยู่ตี้หั้น ก็ไปฮักษาตั๋วเจียงใหม่พ่อง กรุงเทพฯ พ่องเนาะ ปอออกไม่ออก ก็เลยลวดฉันเพลเนี่ยตี้หั้น เต้า แต่ว่านี่ มีสปะสะเปด ต๋ำบ่าหนุนก็มี ยำก็มี ส้าผักก็มี น้ำพริกน้ำพงก็มี แก๋งปี๋ตานก็มีเนาะ ผลไม้ก็ทุเรียนก็มี ตุ๊เจ้าน่ะต้องมักอยู่แล้ว แต่ก็กิ๋นน้อย เถิงจะมักจะชอบขนาดไหนก็ต้องฮู้จักตั๋วเอง เรียกว่าประมาณตั๋ว เพราะเฮาเป๋นโรคอี่น้องน้ำหวานหรอกเนาะ ไอ้ต้องฮักษาสุขภาพเฮา บ่ใจ้ว่าหันแต่กิ๋น หันแต่ใค่อยาก นี่ละบ่ หมดไปเกิ่งๆ แก่น บ่ได้ว่าสักเตื้อ กิ๋นน้อยๆ กิ๋นนิดหน่อย ญาติโยมเยียะหยังเนี่ย ถ้าฮู้จักประมาณต๋นได้เนี่ย มันจะดี เอาก้าความอยาก เอาก้าความมัก ก้าความหิว ความโหย กูมัก กูชอบ และบ่คำนึงเถิงสภาวะร่างกายของตั๋วเอง นะ มันจะเกิดเป๋นอันตราย ทุเรียนนี่ตุ๊เจ้ามักขนาด แต่ตุ๊เจ้าก็ฮู้ตั๋วเองว่าจะกิ๋นมอกใด นะ จะกิ๋นมอกใด นะ มันต้องรู้จักประมาณในก๋านฉัน ในก๋านบริโภค สิ่งตี้จะเป๋นอันตรายมันก็กลับเป๋นประโยชน์ขึ้นมา เยียะหยังเกินขอบเขตต๋ามความอยาก ญาติโยม มันอันตราย ความอยากมีทุกคน ไม่ว่าโยมและอาตมา เพราะมันเป๋นตั๋วตัณหาโลก ต๋าหันตัณหาก็เกิดเนาะ ปอออกไปออกเนาะ ว่าจาใด ต๋าหันตัณหามันก็เกิด ถ้าไปตวยต๋าหันตัณหาเกิด ดีบ่ดีก็พะเลิดอะนะ เต้าล้มก้มหงายอะ ก็หมายความว่า โรคาพยาธิตังหลายก็จะติดต๋ามมาลุบ ลุบ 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 ฉะนั้นญาติโยม อย่าไปต๋ามอารมณ์ อย่าไปต๋ามตั๋วตัณหา มันจะนำพาได้รับความเดือดร้อน ฉันเพลจบเรียบร้อยก็กลับวัดหนองตอง กลับวัดหนองตอง ปิ๊กมาวัด บ่ายโมงเกิ่งก็ออกจากวัดไปประชุมต่อตี้วัดคันธรสป่าซาง ก็มีครูบาวัดบ้านเกาะ มีตุ๊เจ้าหนองบัว ต้นโจก ปะลาน มาร่วมประชุม แต่ว่า และเลขาฮักษาก๋านเจ้าวาดตี้หั้น ศรัทธาญาติโยม ตังเจ้าหน้าตี้เทศบาล ตำรวจกา ตัง อสม. กา อนามัยกา หลายๆ หมู่ ศรัทธาญาติโยมอีก เตรียมงานในก๋านตี้จะพระราชทานเพลิงศพ หลวงปู่ครูบาจันทร์แก้ว สุเมโธ เดือนมกราคม จะเริ่มงานตั้งแต่วันตี้ 22 28 พระราชทานเพลิงศพ ก๋านงานเนี่ยญาติโยมต้องมีแบบมีแผน โยมจะเยียะหยังก็จ้างเต๊อะ ต้องมีแบบมีแผน จะเป๋นป้อก๊าแม่ขาย ก็ต้องมีแบบมีแผน จะทำงานนั้น จะทำงานนี้ จะปลูก จะฝัง จะแปลงหยัง ต้องมีแบบแผน ทำไปต๋ามแบบแผน วางแบบแผน เออ มันดี เออ มันถูกต้อง มันจะไม่ติดขัดและขัดข้อง งานตี้เฮาวางไว้มันจะเลื่อนไหลไปด้วยดี มันจะไม่มีปัญหา ถ้าเยียะหยังบ่วางแผนกั๋นไว้ก่อน มันมักจะติดขัด แล้วก็เสียงานตวย เถิงป้อก๊าแม่ก๊าเนี่ย เปิ้นจะก๊าขายหยัง เปิ้นต้องเตรียมกั๋นโลด จะก๊าขายอันใดดี เปิ้นจะฮู้ละ จาวบ้านบริเวณนั้น แถบนั้น แถวนั้น เปิ้นชอบอะหยัง ชอบกิ๋นหยัง ชอบใจ๊อะหยัง และตั๊ดอั้นมันมีป้อก๊าแม่ขาย เปิ้นเอาหยังมาลงกั๋นไว้พ่องละเนี่ย มันขาดหยังพ่อง เปิ้นจะกึ๊ด นะ บ่ใจ้ตำผึ่งตำพัง ขะยะขะยะ คัดก๊าก็ก๊า คัดขายก็ขายลง เอามาวางไว้ บ่ได้ขายอะ เพราะเขาบ่ใจ๊อะ เขาบ่กิ๋นน่ะ เขาบ่มักอะ มงนั้นน่ะ เนี่ย มันก็เคิ้น มันก็เหลือ แต่เปิ้นฮู้ว่าสิ่งใดควร สิ่งใดบ่ควรเนี่ย ฉะนั้นเปิ้นจึงก้าวหน้า บ่ว่าก๋านงาน ว่าก๋านก๊าก๋านขาย จะปลูกจะฝัง จะทำอะหยังก็จ้างเต๊อะ ต้องมีแบบแผนอยู่ในจิตในใจ๋ ป้อออกแม่ออกญาติโยม นี่ก็ไปวางแผนเรื่องงานพระราชทานเพลิงศพ ขอขอบใจ๋ต่อแม่รุ่งอรุณเน่อ แม่รุ่งอรุณ อุจเจริญ บ้านอุโมงค์ และญาติพี่น้องสารภี ตี้ฮับเป๋นเจ้าภาพระฆัง อาตมาจะนำไปไว้ตี้สถานตี้ศึกษาธรรมปฏิบัติธรรม อย่าไปหื้อตุ๊เจ้า เปิ้นจะได้ตี๋กั๋นเมื่อเจ๊าเมื่อแลง กัง เนี่ย เสียงมันดังกังวานไปทั่ว จาวบ้านจาวจองก็จะได้ยิน เตบุตรเตวดาก็จะได้ยิน เนาะ สัตว์ก็จะได้ยิน เสียงระฆังมันกังวาน มันดังม่วนนะ ญาติโยม พอดีก็โยมแม่รุ่งอรุณ อุจเจริญ ได้โทรมาเป๋นเจ้าภาพ แต่จริงหั้นจะเอา 12 แก่นก่อน มันเถิงเวลาเตื้อ จะเอารอบวิหารน้อยหั้นน่ะนะ จะเอา 12 แก่นห้อยรอบ อันนี้อย่าไปตี๋สัญญาเมื่อ จะทำวัตรเจ๊าวัตรเย็นกาเนี่ย วันศีลวันธรรม อันนี้เอาแก่นเดียว โยมบ้านป่าตึงหลวงปู่ล่าก็โทรมาลอ เป๋นต้นทุนหื้อละ ฮอมมาละ 100 กล่องบุญ ขอบใจ๋โยมแม่เน่อ ฉะนั้นญาติโยมถ้าใผจะเอาก็ เพราะอยากได้ 12 แก่น จะเอารอบวิหารนั่นน่ะนะ อันนี้วางแผนไว้ละ ก็ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อญาติต่อโยมทุกคน ตี้มีใจ๋บุญใจ๋กุศล ก็สร้างไปเต๊อะ บุญกุศลเนี่ย ญาติโยม มีน้อยทำน้อย มีมากทำไปต๋ามก๋ำลัง อย่าทำหื้อเกิน อันเนี้ยตุ๊เจ้าเตือนอยู่ตลอด บอกตลอด อย่าทำเกิน อย่าทำเกิน แต่ขอหื้อทำ ทำดีกว่าบ่ทำ ญาติโยม นะ ทำดีกว่าไม่ทำ ฉะนั้นท่านตังหลาย อาตมาก็ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ของญาติของโยม ทุกท่านทุกคนเป๋นอย่างมาก ท่านตังหลายเคยได้ฟังว่าอนุปุพพิกถา เป๋นธรรมเตสนาอีกกัณฑ์นึ่ง ตี้พระพุทธเจ้าน่ะได้เตสน์เตสนาหื้อแก่ปัญจวัคคีย์ตังห้า หลังจากตี้เตสนาธรรมจักรกัปปวัตตนสูตร จ๋นว่าฤๅษีห้าต๋นนั้นน่ะ อันมีโกณฑัญญะได้ดวงต๋าหันธรรม แล้วก็จ๋นได้ขอบวชนะ ขอบวช เกิดมีตุ๊เจ้าองค์แรกในพระพุทธศาสนา ก็มีเรื่องของตานกถาเนี่ย คือก๋านหื้อตานเนี่ย ญาติโยม เป๋นข้อแรกเลยอะ เพราะอนุปุพพิกถานั้นน่ะ หมายถึงธรรมเตสนาตี้พระพุทธเจ้าเตสน์ไปโดยลำดับ เปื้อหื้อมันเกิดในจิตในใจ๋ของสัตว์ของคน หื้อหมดจดเป๋นจั๊นเป๋นจั๊นเป๋นขั้นต๋อนไป แล้วเปิ้นเลยเอาข้อเรื่องตานกถาเป๋นข้อเก๊า เพราะคนเฮาเนี่ย ญาติโยม ความขี้จิ๊ขี้ตระหนี่ขี้เหนียวเนี่ย ความยึดมั่นถือมั่นเนี่ย มันจึงมี อันนั้นก็ของกู อันนี้ก็ของกู เอาเข้าๆ กูก็บ่กิ๋น กูก็บ่ใจ๊ กูก็บ่ตาน แต่ก็ของกู ของกู เมินนานว่าต๋ายละของกูไว้อะ ฉะนั้นในเรื่องตานกถานี่ เปิ้นก็ได้กล่าวเถิงเรื่องก๋านตาน พรรณนาเถิงคุณ เถิงหยังทุกสิ่งทุกอย่าง เรื่องก๋านหื้อตานและอานิสงส์ในก๋านหื้อตาน ว่าก๋านหื้อตานนั้นน่ะ มันเป๋นเหตุหื้อได้ฮับความสุข ได้ฮับอย่างใด บ่ได้ฮับอย่างใด อยู่ตี้เจตนา อยู่ตี้ศรัทธาเนาะ ญาติโยมตานแล้วมีความสุขนะ บุญก้อนเบ้อเริ่มเลย บอกอย่างเงี้ย ตานแล้วมีจิตใจ๋หิดๆ ฮอดๆ เสียดายของตี้ตาน ได้ความตุ๊กข์ ตานได้ความสุขเหมือนญาติโยมแม่ลุงอรุณเขาเนี่ย ได้ความสุขเหมือนญาติโยมทุกคนตี้จ้วยกั๋น กองทุนซื้อเครื่องมือก๋านแพทย์ก็จ้วยหายใจ๋ ไปห้องไอซียู โรงพยาบาลหางดง ตานแล้วมีความสุข ฉะนั้นคนตี้มีจิตใจ๋งดงามหื้อตานนั้นน่ะ ย่อมจะเป๋นตี้ฮักของคนหมู่มาก คนหมู่หลาย แล้วพระพุทธเจ้าก็ยังบอกว่ามันเป๋นบ่อเกิดแห่งโภคทรัพย์ทั้งปวง ในหลวงรัชกาลตี้ 9 พระองค์ตรัสว่า เรายิ่งให้เรายิ่งได้ เรายิ่งให้เรายิ่งได้ แต่ก๋านหื้อก๋านให้นั้น ต้องเต็มใจ๋หื้อด้วยศรัทธา ด้วยความเจื้อนะ และสิ่งต่างๆ เฮาหื้อไปเฮาก็ได้เข้ามา อันนี้เป๋นหลักประกั๋นของจีวิต ในเวลาตี้เฮาจะสิ้นใจ๋ เพราะเฮาได้หื้อ เฮาได้สร้างไว้ ญาติโยมต้านผู้ฟังตังหลาย คนตี้จิตใจ๋บ่ตระหนี่ขี้เหนียว บ่มีความยึดมั่น เมื่อใก้จะดับขันธ์ เมื่อใก้จะต๋าย จิตใจ๋มันใสสะอาดนะ มันก็จะไปสู่ตางสุคติ อันนี้ตุ๊เจ้าขอฝากไว้เนาะ เลยเถิดมาหน่อยละ เอาละเนาะ ปะกั๋นใหม่วันพูกนี้เนาะ อายุ วัณโณ สุขัง พลัง สิ่งที่ทำลายชีวิตของเรา ก็ได้แก่ความคิดของเรา